ভক্তমণ্ডলী, এবাকা আমি পাঠ করাত যাউরিগাতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। শ্রী গুরু বন্দনা। গীতামৃতবাণী ব্যাখ্যানসারৈর্জনতাচিত্তাকর্ষিণং। ভক্তিদর্শনতত্ত্বমন্থনজাত রসধারাবর্ষিণং। সংসারমোহজ্বালাজর্জরিত জনমানবোদ্ধারক। নৌমি সদ্গুরুং ত্বাং মনোমলহরং কৃষ্ণকৃপাবিগ্রহ। তামসভাবহারিণে নির্মলভক্তিবর্ষিণে শ্রীকৃষ্ণকৃপামূর্তয়ে গুরবে ধীমতে নমঃ। সকলবিঘ্নবিনাশায় ভবভয়বারণায় চ ভগবদ্ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্য এব চ। পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমো। শিষ্টাচার পরম্পরা মঙ্গলাচরণম। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহুরপরো হরিঃ। অভাললোচনঃ শম্ভুর্ভগবান্ বাদরায়ণিঃ। পার্বতীশঙ্করৌ বন্দে শ্রদ্ধাবিশ্বাসরূপিণৌ। যং নত্বা কৃতকৃত্যাঃ স্যুস্তং নমামি গজাননম্। নমো ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান্ বক্ষ্যে সনাতনান্। বংশীবিভূষিতকরান্নবনীরদাভাৎ পীতাম্বরাদরুণবিম্বফলাধরোষ্ঠাৎ। পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রাৎ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে। অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমঃ। ভক্তমণ্ডলী, এবাকা পাঠ করা যাউরিগাতা শ্রীমদ্ভগবদ্গীতার একাদশ অধ্যায়, বিশ্বরূপ দর্শন যোগর, আজি পাঠ করতৌতা 32 নম্বর শ্লোকেত্ত আরম্ভ করতৌ। 31 নম্বর শ্লোক পেয়া পাঠ অয়া আছে। 32 নম্বর শ্লোকেত্ত 46 নম্বর শ্লোক পেয়া আজি পাঠ অইতই ভক্তমণ্ডলী। কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া, শুদ্ধ করিয়া গ্রহণ করবা। ভগবানর কাল স্বরূপর বর্ণনাহান 32 নম্বর শ্লোকেত্ত 34 নম্বর শ্লোক। শ্রীভগবান উবাচ, শ্রীভগবানুবাচ, কালোস্মি লোকক্ষয়কৃৎ প্রবৃদ্ধো লোকান সমাহর্তুমিহ প্রবৃত্তঃ। ঋতেঽপি ত্বাং ন ভবিষ্যন্তি সর্বে, য়েহোऽবস্থিতাঃ প্রত্যনীকেষু যোধাঃ। ইমাঠারে ঔপেইত ভগবান শ্রীকৃষ্ণ গিরকে মাতানি অকরল, মি কালপুরুষগ, লোকক্ষয় করানি ঔহান মোর মূল কামহান। খেলতাম সুয়ইল আরো মি চাংখল কাল মূর্তিগ পালয়া এতা হাবিরে মারিয়া গিলে গিলে খাউরিতা। যেতা তোর বিরোধী সৈন্য অয়া যুদ্ধত আহেসি, এতা গৌ জিংতা অয়া থাইতাইতা নাগই। তি ডর না পেই, তি না মরতেই, তি ছাড়া ভবিষ্যতে এতা গৌ না থাইতাইতা। তস্মাত্ত্বমুত্তিষ্ঠ যশো লভস্ব, জিত্বা শত্রূন ভুঙ্ক্ষ্ব রাজ্যং সমৃদ্ধম। ময়ৈবৈতে নিহতাঃ পূর্বমেব, নিমিত্তমাত্রং ভব সব্যসাচিন। হে সব্যসাচী অর্জুন, তা থকয়া তি মাটিক থকপা যুদ্ধ করানিরকা কাড় ধনুকলো উবা অদিয়া দে। যুদ্ধহান জিঙিয়া শত্রু মারিয়া যশ কীর্তি পা। লাহুল রাজ সম্পত্তি এহান ভোগ কর। তোর বিরোধী যুদ্ধ করেকুরা এতারে মি আগেত্ত মারে দেসুগ। তি নিমিত্ত মাত্রগ অয়া নাং পাল যাগা। দ্রোণঞ্চ ভীষ্মঞ্চ জয়দ্রথঞ্চ কর্ণং তথান্যানপি যোধবীরান্। ময়া হতাংস্ত্বং জহি মা ব্যথিষ্ঠা। যুধ্যস্ব জেতাসি রণে সপত্নান্। ইমাঠারে দ্রোণ, ভীষ্ম, জয়দ্রথ, কর্ণরাংত চিংকরিয়া বাদ বাকি নাংপালপা যুদ্ধযানী মানু ঔতা হাবিরে মি তি সাকয়া মারে দিলু, তোরতা কোনো চিন্তা নেই, হাবিরে নুঙে কুমার। হিন্নাপেই যুদ্ধগর যুদ্ধোত্তর বৈরী হাবিরে সৈনেই তি জিংতে। অর্জুনর বিশ্বরূপহানর স্তব স্তুতি 35 নম্বরেত্ত 46 নম্বর শ্লোক পেয়া। এতচ্ছ্রুত্বা বচনং কেশবস্য কৃতাঞ্জলির্বেপমান কিরীটী। নমস্কৃত্য ভূয় এবাহ কৃষ্ণং সগদগদং ভীতভীতঃ প্রণম্য। ইমাঠারে সঞ্জয়ে মাতেরতা, ভগবান কৃষ্ণ কেশব গিরকর কথা এচুটি হুনিয়া মুরে লোহুবগ পিদেসে কিরীটি অর্জুনে আতহানি জোড় করিয়া ডরহানে থরথর নিক্করে নিক্করে হমা দিয়া গদগদ দিফানারগল স্তুতি করানি অকরল। অর্জুন উবাচ, স্থানে হৃষীকেশ তব প্রকীর্ত্যা জগৎপ্রহৃষ্যত্যনুরজ্যতে চ। রক্ষাংসি ভীতানি দিশো দ্রবন্তি সর্বে নমস্যন্তি চ সিদ্ধসঙ্ঘাঃ। ইমাঠারে ঔপেইত অর্জুনে মাতলতা, হে হৃষীকেশ প্রভু গিরক, তোর যশঃকীর্তি মাহাত্ম্য গুণ কীর্তন করলে জগৎহান হাবি হারৌ অইতারা। মানুরতা তোরে নুংশি পানিহান গারর। হিংসাকুর রাক্ষস ডর পেয়া পলেইতারা। যেগদে পারিল ঔগদে দাব দিয়া লুকেইতারাগা। সিদ্ধ যোগী ঋষি হাবিয়ে তোরে দূরেইত্ত হমারুহা দিতারা। কস্মাচ্চ তে ন নমেরন্মহাত্মন্ গরীয়সে ব্রহ্মণোঽপ্যাদিকর্ত্রে। অনন্ত দেবেশ জগন্নিবাস ত্বমক্ষরং সদসৎ তৎপরং যৎ। ইমাঠারে, হে মহাত্মা গুণে ডাঙরিয়া গিরক, হে মহাত্মা গুণে ডাঙরিয়া গিরক, কিয়াকা তানু তোরে হমারুহা না দিতা? আদি সৃষ্টিকর্তা ব্রহ্মারাংতৌ জিঙে গজর ধাগর মাপু গিরকগ তি। হে অনন্ত গিরক, দৌ হাবির মাপু গিরক, জগত্রাণ দেহাগত নাপকরিয়া থ সদ্গির। তি অক্ষর ব্রহ্মগ থাকুরা বা না থাকুরা যত জীবজন্তু, এতা হাবির গজর সত্য সনাতন মাপুগ তি। তি হাবির গিরিগ। ত্বমাদিদেবঃ পুরুষঃ পুরাণস্ত্বমস্য বিশ্বস্য পরং নিধানম্। বেত্থাসি বেদ্যং চ পরং চ ধাম ত্বয়া ততং বিশ্বমনন্তরূপম্। হে জাতজাত, ইমার ঠারে, হে জাতজাত গিরিপালপা গিরক, তি আদ্যেকার দৌগ, তি দেহাপালপা হাবিত্ত পুরানা পুরুষগ, তি এরে বিশ্বজগৎ এহানরে লৌখাত করিয়া থসত গিরকগ, তি হাবিতা হারপাকুরা গিরকগ, তরে মূল ফাতক চিনে পারলে হারপানিহান মাপাং সুয়রগ। তি হাবিত্ত গজর ধামহান, তি জাতজাত টেংঠাল বিশ্বব্রহ্মাণ্ডহান হাবদিয়া থসত মাপুগ। বায়ুর্যমোऽগ্নির্বরুণঃ শশাঙ্কঃ প্রজাপতিস্ত্বং প্রপিতামহশ্চ। নমো নমস্তেऽস্তু সহস্রকৃত্বঃ পুনশ্চ ভূয়োऽপি নমো নমস্তে। ইমার ঠারে, হে বিশ্বরূপধারী গিরক, তি বৌ রাজা গিরক, তি যমরাজা গিরক, তি বরুণ গিরক, তি জুনাক রাজা গিরক, তি প্রজাপতি গিরক, বারো তি প্রপিতামহ ব্রহ্মা গিরক। মি তরে বারে বারে হমা দেউরি, লিসিং লিসিং হমা দেউরি, তি মোর নামথু নামথু হমার উহা লদিয়া দে। নমঃ পুরস্তাদথ পৃষ্ঠতস্তে। নমোऽস্তু তে সর্বত এব সর্ব। অনন্তবীর্যামিতবিক্রমস্ত্বং সর্বং সমাপ্নোসি ততোऽসি সর্বম্। ইমার ঠারে, মি তরে মুঙেত্ত হমা দেউরি, পিঠিত্ত হমা দেউরি, হাবি বারাদেত্ত হমা দেউরি। হে বিশ্বরূপধারী গিরক, হে অনন্ত বীর্যর মাপুগ, তোর তেজ বিক্রম এহানরে মোয়ানি পারিল হান নাগই। এ বিশ্বজগৎ এহান হাবি তোর আতর মুষ্টিহানাত বরেয়া থসতগ। আসলে হাবিতা হাবদিয়া থসতগ তি। সখেতি মত্বা ভক্তবৃন্দরূপং যদুক্তং। হে কৃষ্ণ, হে যাদব, হে সখেতি। অজানতো মহিমানং তবেদং ময়া প্রমাদাৎ প্রণয়েন বাপি। যচ্চাবহাস্যার্থমসৎকৃতোऽসি বিহারশয্যাসনভোজনেষু। একোऽথবাপ্যচ্যুত তৎসমক্ষং তৎক্ষাময়ে ত্বামহমপ্রমেয়ম্। ইমার ঠারে। তোর বিশ্বরূপ মূর্তি এগর গুণ মাহাত্ম্য হার না পাসিলু থাংতে তোরে কনাক তৌরি অন্তরঙ্গ মারুপগ বুলিয়া গণ্যতা না করিয়া তুস্তাস কথা কততা মাতেসিলু। আকাম্পা ঠারে হে ইতাও, হে কৃষ্ণ, হে যাদব বুলিয়া থাক হেলপা কথা মাতেসু ঔতা। তোর এবাকা দেহুয়েইলে গুণ মহিমা এতা হার না পানিয়ে মাতেসিলু, মাতে বেলাসুতা। ঔহান না থাইলে প্রেম প্রীতি বানা নুংশিপার গারহানেও অইতে পারে। ফাগি টাগি দিতে তোরে কিতাপারা আতলপা বাক্য বচন মাতে থাইলে, তোরে মান্যতা না দে থাইলে, গাঙেদে গরেদে হারৌপা করিয়া বুলানির সমেত ফাম আখ্যানাত গুঞ্জিতে, উঠতে বহিতে, খেইতে পিতে, হে অচ্যুত প্রভু গিরক, তোরে আখুলাগ পেয়া, নাইলে মারুপ মাসাঙর হাদিত লামচেত থিপা কথাবার্তা গুজুরে থাইলে, ঔতা হাবি মোরে তি ক্ষমা করে দিয়া দিস। তোর বিশ্বরূপ মূর্তি এগো লৌসিং কম্পা মোর জ্ঞান শৌ এহানলো চিনে পারিলগো নাগই। তা থকইয়া মোর লাল দুষ ঔতা হাবি কক্করে দিয়া দিস। মি বারে বারে তোরাং ক্ষমা চাউরি। পিতাসি লোকস্য চরাচরস্য ত্বমস্য পূজ্যশ্চ গুরুর্গরীয়ান ন ত্বৎসমোऽস্ত্যভ্যধিকঃ কুতোऽন্যো লোকত্রয়েऽপ্যপ্রতিমপ্রভাব। ইমার ঠারে, তি চরাচর জম্বুদ্বীপ এগর বাপকগ, টেইপাঙে উজ্জেসি মানু এতা হাবির গুরুদেবগ, হাবি গুরুদেব গাছির গজর গুরুজনগ। তোর তুলো মানরাপাতা কুঙ্গৌ নেই থাংতে, তোরাংত জিঙে আরাক ভজিল ঈশ্বর আগতে কুরাং থাইতইতা। ত্রিভুবন এহানাত তোর তুলো চপক মান্ডাপা প্রভাবশালী গুণী মানু দিব্য মানু দুগো শুয়া নেই। তস্মাৎ প্রণম্য প্রণিধায় কায়ং প্রসাদয়ে ত্বামহমীশমীড্যম্। পিতেব পুত্রস্য সখেব সখ্যুঃ প্রিয়ঃ প্রিয়ায়ার্হসি দেব সোঢ়ুম্। ইমাঠারে তা থকইয়া হে বিশ্বরূপধারী প্রভু গিরক, মি সাজারাং অইয়া তরে হমা দৌরি। তরে হারৌ করানির হতনা করৌরি। হাবিরাংত জিঙে নিংকরিলি স্বর্গতি। বাপক আগই যেসাদে পুতকরে ক্ষমা করের, মারুপ আগই যেসাদে তার উদাকর দুষ না বিসারার, প্রিয়জন আগই তার প্রিয়জনগর খুঁত যেসাদে না ধরের, ঠিক ঔসাদে মোর দুষাদুষ হাবি তি ক্ষমা করে দিস। এহান মোর হেইচাহান। অদৃষ্টপূর্বং হৃষিতোস্মি দৃষ্ট্বা ভয়েন চ প্রব্যথিতং মনো মে, তদেব মে দর্শয় দেবরূপং প্রসীদ দেবেশ জগন্নিবাস। ইমাঠারে, মি তরে আগে এসাদে না দেহেসুগ। দেখলু এহানে আগদে মিয়াম হারৌ অইলু। আরাক আগদে তোর অপরূপ কাল মূর্তিগর মেইচাকহানর জবরে ডরে ভয়ে মনহান থইম ফামহানৌ না পাউরি। হে প্রভু গিরক, তি হারৌ দিয়া দে। হে দৌর পরমেশ্বর বিশ্বরূপধারী মাপু গিরক, জগৎহান দেহাগলং আকরেসত গিরক, মোরে তোর আগর সৌম্যরূপ ঔহান আরাক আক্রুম বারো নিকালিয়া দেহা দেনে। কিরীটিনং গদিনং চক্রহস্তমিচ্ছামি ত্বাং দ্রষ্টুমহং তথৈব। তেনৈব রূপেণ চতুর্ভুজেন সহস্রবাহো ভব বিশ্বমূর্তে। ইমাঠারে কিরীটগ মুরগত পিদ, আতহানাত গদাগ দর, আরাক আত আহাত চক্রগ দর। মি তোর আগেকার মূর্তি ঔগ দেহানি মনাউরি। হে সহস্রবাহু গিরক, হে বিশ্বমূর্তিধারী গিরক, তোর বানা নুংসিবা মোর ঠৈগ পারা চারি আত পালপা চতুর্ভুজ মূর্তিগল মুংহানাত উবা অ দে। ভক্তমণ্ডলী, 46 নম্বর পাঠ পেয়া পাঠ অইল, হ্যাঁ, 46 নম্বর শ্লোক পেয়া পাঠ অইল। হ্যাঁ, এবাকা আমি মাহাত্ম্য চুটি আগ মাতিয়া হুনুয়াউরি, পাঠ করিয়া হুনুয়াউরি, ভক্তমণ্ডলী। পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা, গীতার্ধমপি পাঠং বা শৃণুয়াদন্তকালতঃ। মহাপাতকযুক্তোঽপি মুক্তিভাগী ভবেজ্জনঃ। ভাগ্যর গুণে ইমার ঠারে পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে ইমার ঠারে অনুবাদ করিয়া থদেসে ভক্তমণ্ডলী। ভাগ্যর গুণে কিতা পারা মহাপাপিষ্ঠ মানু আগৌ অন্তকালর মা গীতাহানর তত্ত্ব কথা হুনে হুনে ঠইগ এরা দেনা পারলে, ভবমায়া জালেত্ত নিস্তার পা পারতই। ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লম করলু। কত ভুল ত্রুটি থাইতই, নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া গ্রহণ করবা। জয় শ্রীমদ্ভগবদ্গীতা।